우리 남영이 언제 뛰어? 뭐야? 왜 시간이 달라? 오케이. 잘했어. 와. 에이. 시간이 달라 시간이. 나이스. 다른 시간이야, 다른 시간. 여기. 김남영. 진짜 좋다. 아니 왜 채웠어? 아니야 근데 이노 오빠 정도는 재민이 오빠 10살 차이야.
나 힘들겠다. 그치. 제정신 아니잖아 지금. 계속 비벼. 좋아 좋아. 좋아 괜찮아 좋아 괜찮아. 흥분하지 마, 흥분하지 마. 성공을 해. 나 아래로 한 번을 좀 차. 아이 입었다. 그렇지. 오케이. 가자! 에이. 뭐야. 애떠티스. 나 하는 줄 알았어. 애떠티스 뭐야? 깜짝 놀랐어. 이거 가릴 뻔했잖아. 키갈. 나 갑자기 기가라는 줄 알고. 친한 사이인가? 그 51번분이 이동이야. 근데 거기다가 괜찮아, 나랑 같이 학교 안 다녔어. 아, 나는 너무 좋아. 까비. 지훈아. 가자 남영. 야, 이제 소리 들어봐, 이쁘게. 아이 덩크했었어야지. 리멤버. 최악이야. 나영이 좋다. 아하 노란 패스. 가져라 MVP 진짜.